좋아. 방송 촬영. 진우예요. 오늘은 전류리포구를 갔다 왔는데 저희 쪽에서 생태공원, 김포 생태공원 그리고 또 제가 갔는데 밥 먹고 나서 후두두두두 비가 많이 와요. 지금 한 바퀴 있어요. 그래가지고 망했어요. 근데 왜 나왔냐면요. 인공지능 컴퓨터가 있거든요. 걔한테 오늘 날씨를 물어봤는데 이렇게 했어요. 아침에는 흐리고 점심에는 맑겠습니다. 이후 비 예보는 없습니다. 이랬어요. 근데 비가 오고 왠지 함량이 빠진 느낌?